سبحانك إني كنت من الظالمين. بسم الله الرحمن الرحيم. قل هو الله أحد. ইয়া আল্লাহ। ও বাবু, তুই কুন পাপ করছলা রে বা? আর আমার বউগুতার লগে কিতা লাগাইয়া দিলায়? ইয়া আল্লাহ, মুল্লা বেটা ছুটাইতে পারে না, মুল্লারে পিটে। আমি বাড়িত যাউরা নায়, বাড়িত যাউরা নায় আমি। ও মা! খারাপি, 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 খারাপি। ও ভাই, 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 ভাই। এই, ঘটনা কিতা কছাই আমারে? হ্যাঁ? অমন না। জি। সাহস বুকুত রাখো। সাহস হলো কি? ওই মন ভাই। আমার মাই, বাপ, ঘরআলা সব জিন্দা আছইন না, সবরে মারিলছে। করে ভাই, আমি মনে হয় মুতিচ্ছি। সব জিন্দা আছইন রে ভাই, কিন্তু তোর তো রে ভাই কল্লা কাটিলিবো। তাই কইছে তোর খালি কল্লা চায় রে ভাই, আর কিচ্ছু নায়। ও ভাই, ও কিতা উঠাইলা রে বা, ভাই রে বা, ভাই, কিতা উঠাইলা? এ বা, শান্ত রে বা, ও ভাই। শান্ত, ঠিক অই যিবো। ইবুল ভাই। ঠিক অই যিবো, মুল্লা গেছে তো ঠিক অই যিবো। আচ্ছা, আচ্ছা, আচ্ছা। কইছে রে তাই আমার কল্লা কাটিয়া দিবো কি? কইছে আর কিচ্ছু চায় না, খালি তোর কল্লাটা চায় রে ভাই, এখন আমি কিতা কই? ওয়াল্লা। ও ভাই, আমারে ধরো। ওয়াল্লা। আমি মনাই অত কমাইয়া দিলাইনি। অত কমাইয়া দিলাইছি নি। ও ভাই, আমার কিতা করের? তুই কান্দিস না বে, কান্দিস না, সবটা ঠিক। ও ভাই, আমার কিতা ঠিক অই যিবো, আমরা আছি তো। কিতা করের রে ভাই? ইয়াল্লা। ওয়াল্লা। এ বেটার ডং এখনো মারছে না তো। ও, আমার মারছে না রে। তুই যেলা কান্দে লাগে তোর কল্লা কাটি লিছে। ও, কাটছে না এখনো। অখন ঘটনা অইলো কি, ইগু লাগলো কিলা? ও, আমি জানি না রে ভাই, আমার ডর করের। আমার তো লাগের রে মনাই, তোর গেছ থাকি গিয়া লাগছে। ওই বল ভাই, ওই যে ঘর দুয়ারে যে আত দৌড়াই। ইয়া। আগিছি, আগিছি। ইয়াল্লা, অত ফেরত, ছি। ওই বল ভাই, ওই বল ভাই, আমার আম্মা আব্বা জিন্দা আছইন নি, না মারিলছে, কুরা ভাই। এ বেটা ডং পাগল অইস না, কইলাম তারা জিন্দা আছইন বে। মিয়া সাবে নানি তদবির করের বেটা ডং, কান্দিস না। বুঝছো নি ভাই, বুঝছো নি? ও মনাই, ওয়াল্লা। ও মনাই। ইয়াল্লা, চাচা, তুই যাইতে রে পুত, ও পুত, ও পুত, তোর কিতা অইছে রে? তোরে আদর করলো নি? বেটিয়ে কইছে তুই যাইতে রে পুত রে। যা, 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 ডাক্তার গেছে। ভাই, ভাই, তাইরে কও যাইতো কি? আমার কাটো না, তাইরে কও যাইতো কি? ও পুত। ও তুলো না, তোর বাবা ধরি যাগি, ও তুলো না। না, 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 তোর বাপ বে, বাপ। মন্তাজ চা। ও পুত, বেটিয়ে কইছে তুই যাইতে রে। ইয়াল্লা, চাচা, তোমারে মারতে দিনি বা। আরে পুত, বেটিয়ে যে আমজল লইছে রে। ও মা। তাই বুলে কইছে। আমার বুলে কল্লা লইয়া যাইবো। আমার বুলে কল্লা লইয়া যাইবো। আমারও তো। ওয়াল্লা। ও মনাই। ওয়াল্লা। ও মনাই। ওয়াল্লা। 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 ওয়াবা। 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 এবার আবার শান্ত, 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 শান্ত। ও পুত, ও মনাই, মুল্লায় কইছে নানি তুমারে লইয়া যাইতাম, বেটিরে নানি বারা আনিয়া বুয়াইছে, একটু বালা আছে রে পুত। অয়, অয়, ও বাবা। বাড়িত লইয়া গিয়া আমার কল্লাটা দিলাইতা নানি। এগুলা বলবো আমি জাগড়া করো, আমি জাগড়া। তুমরারে কে কইছে আমার বাড়ি যাইতে? গাঁওত থাকি বলা, এগু লইয়া আইলা দেউতা, নব না শয়তান। আর দিয়াছে আমার বউর গাড়ো দিলা এখন। ইটা উঠে কই, আমার বুলে কল্লা লইয়া যাইতো কি রে বাবা, এখন আমি কি এ মনাই, হুন রে ভাই। তুমরার বিষয় তুমরা বুঝো, আমি যাই। ও ভাই, তুমার বাবা ধরছে না ভাই, তুমি যাইও না। আমার কল্লা কাটাইতে নাকি? ও ভাই, ও ভাই, ও ভাই, তুমার ভাই রে বা, আমি বিয়া শাদি করছি না, আমার বিয়া শাদি করতাম রে বা। ও ভাই রে, আমার হালি এগু আছে তুমার কাছে দিলে বিয়া শুনা ভাই, লোক কান্তার থাকো। তোর হালি? ওই। আমি বিয়া করমু? তোর বউর গেছে বড় জিন, আর তোর বউর আচ্ছা, আচ্ছা, ও ভাই, যেছা করি বিয়া করবা রে, ও ভাই, চিন্তা করি না, আমি আরে ভাই। ভালো করে গুলামর বড়। ও ভাই, আমারে ধরো। ও ভাই, আমারে ধরো। এ মনাই, আমার কথা কর হুন, আমার কথা বুঝবে? আরে, ও ভাই। আমার ইউনিয়নর কাম আছে বে, আমি ইউনিয়নর কাম শেষ করি আইলাম তোমরার বাড়ি। সুনা ভাই, রে বাবা, মায়া দিয়ে লাগলে ছয়টা বানাইয়া দিব। আমারে আনি লইয়া যাও যে ভাই, ও জায়গায় রে, হুনো, হুনো। ইয়াল্লা, আমি কোন মুসিবতো পড়লাম বা? আমারে যদি মারিলায় না, কল্লা যদি লইয়াও যায়, কি তুমি গাঁও দেশর মানুষ আছো, আমারে মাটি দিবা রে বাবা। এ বেটা ডং, আমরা আছি তো, তোর কল্লা নিব কিলা? সুনা ভাই, লগে থাকো, সাহস থাকবো। আমি ইউনিয়নো যাইতাম রে বা, আমি ইউনিয়নো যাইবার কারণ তোর বেটা লগে থাক, তোর বেটা। চিল্লাইস না, লগে থাক। ও মেম্বার বেটা, আইও রে বাবু, তুমি তাই বৌমা আমার সুস্থ আছো, গোলাম আর চিল্লাইস না, আইও। এ বিজাঙ্গার বাবা, বাচ্চা। তোমার ভয় তোমার দূরে লইয়া যার কিবা। আইও রে পুত, আইও। ভাই, আইও রে বাবা, এই লোকটা তো আইও, দূরে বাবা, তুই চিল্লাইস না, আইও, গোলামর বাচ্চা। ইয়ে রে, গোলামর ফুয়া, পরে দেলাই তুমি। তোর বাপ বে, তোর বাপ বে। ও আমার আব্বা নি। আমার আব্বা। আল্লাহ। কান্দিস না রে বা, কান্দিস না। ওই বল ভাই, ওই বল ভাই রে। আইরাম তো লগে, আইরাম তো। ওই গোলামর ফুয়া, তিনবার এখলাস, কুল হু আল্লাহ সূরা করো। সোনার পিঞ্জিরায় আমার কইরা গেলায় খালি রে, হায় রে আমার যতনের পাখি, ও মন সুহারে একবার পিঞ্জিরায় আও রে। ও বাতেশা, বাতেশা। আইরাম। ও ভাই, আইতে। কিতা অইছে? তুমি দেখি যে পাঞ্জাবি উঞ্জাবি পিন্দে দামান অইয়া বই থাকছো। এর লাগি তো গান এটা ধরলাম যে, সোনার পিঞ্জিরা আমার করিয়া গেলা খালি, ও মন সুয়ারে একবার পিঞ্জিরা আও রে, বুঝছো নি? যাইতাম নু কইতাম ফুয়ার বাসাত কিতা করতে। যাইতাম তো ঠিক আছে ফুয়ার বাসাত, তুমি দেখি যে দামান হাজিয়া বুয়াত। না, না, ঠিক আছে, অন্য সময় কই আমরা সুখী পরিবার তো, তুমি যেমন নতুনত্ব পিন্দো, মন্তাজ আলীও নতুন নতুন কাপড় পিন্দি। ঘটনা অইছে, হেদিন যে তোরে নানি আমি মেলাত কিনিয়া দিলাম, ওখান নু তুমিও পিন্দিলিছো, ফুয়ায় দেখলে কিতা কইবো? মাসো দে মাত্র 2000, আমরা কাপড় চুপড় পিন্দিয়াও খুয়াইলাই অকল টেকা। আচ্ছা, তে আমি ইখান বদলাইলিমু নে। ওই বদলাইবা, বদলাইবা, একটুক, একটুক ব্যাগ ধরিয়া যাওয়া লাগবো। ফুয়ার কান্দাত তো যাইতাম, দেখি কিছু দেয়নি, ব্যাগ ধরমু। আমি পুরানা পাঞ্জাবি ওগি কালার ওটা পিনমু কইয়া দিলাম। আচ্ছা। হায় রে হায়, তুমি ওই যে সকিনা চাদ্দরর লাখান যে শাড়ি এখান ফুয়ায় বিয়ার সময় কিনিয়া দিছিল তার, বুঝছো নি? ওখান পিন্দো তো মন্তাজ আলীর যেমন পারফেক্ট, তুমারে ওলা পারফেক্ট লাগবো। আর ব্যাগ ধরিয়া ফুয়ার বাসাত যাইমু, অইবো নানি বাতেশা? আমি একটা জিনিস গদন বুঝলাম না, মানষর ফুয়াইন্তে মা বাপরে বালা বালা কাপড় পিন্দায়, আমার ফুয়ায় গিয়া বালা কাপড় পিন্দে দেখলে ইতা করে কেনে? বুঝোস না নি, ফুয়া থাকে টাউনো আর মা বাপ থাকইন গাঁওত, এর লাগিও তো যততার পরে নানি, অখনকুর কিছু ফুয়াইন আছইন নানি, মা বাপর লগে একবারে বিরোধিতা অইয়া লাগি থাকইন, কারণ বউর পক্ষে। না গদন, তুমি ইখান কইও না, আমার ফুয়ার বউ যে বালা, গিয়া আনলে আমার মাথা বিলি দিয়া উকুন বাছিয়া দেয়, আমারে মুখো তুলিয়া কয় খাওয়াইয়া দিতো, ইলা কুনু ফুয়ার বউ আছে নি দুনিয়াত? তুই বুঝোস নি যে তোর ফুয়ার বউয়ে তোরে মায়া করে, ওতার লাগিও তো কই, বুঝছোস নি? আতাইর বুড়ি বাতেশা, বুঝছোস নি? আমার মন করছত কুলাসা, তোরে নিয়া আমার কত আশা, চল আইজ যাইমু তোরে লইয়া মনাইর বাসা। আচ্ছা বুঝছি, আও ঘরো যাই, গিয়া কাপড় গুন বদলাই, বদলাইয়া যাই। আচ্ছা, আচ্ছা, ওই ফকিরি বেশ ধরতাম অইবো, নাইলে তো বুঝতায় নায়, ফুয়া দুই একটা খাইতে পারে, বেগে বিক হকলতা, বুঝছো? সাধে লাউ বানাইল মোরে বৈরাগী, লাউয়ের আহাগা খাইলাম, ডুগাগো খাইলাম, লাউ দি বানাইলাম বৈরাগী, সাধের লাউ। বিজাংড়ার ঘরর বিজাংড়া এখন পর্যন্ত আইলো না, বেইলে তো করে 11:30। আয় রে বিজাংড়া, আয়। আমার আনামত পয়সা তুই নিলে খরচ, ও দিলাইমু কই, এখন পর্যন্ত তোর পয়সা। লাউ দি বানাইলাম ডুগু ডুগি। এ মতই! কিতা রে? হ্যাঁ? চুপি চুপি বলো, কেউ জেনে যাবে, কেউ জেনে যাবে, কেউ জেনে যাবে। এ বিয়ামত, হ্যাঁ? আমারে দেখতে চুপি চুপি যাওয়ার ট্রাই কররে নি? কিতা রে? দুনিয়ার সবাইকে ফাঁকি দেওয়া যাবে, কিন্তু মনাইকে ফাঁকি দেওয়া যাবে না। আমার পয়সা কই? পয়সা দাও। বাকির নাম ফাঁকি। কিতা? ঘটনা অইছে রে ভাই মনাইছান, পয়সা তো বউত মানষে পাইতো। ও মনাইছান, তুই কিতা পাইতেন, পয়সা টয়সা পাইতেন রে ভাই, কছাই। তোর মাত হুনিয়া তো মনাই I am অবাক। এই, ডেম মাল খাইলছস না নি? ডেম মাল খাইলছস। করতাম আইজকু বাজার, টেকা লাগে 1000, আমার 1000 টেকা কুনিয়া নোট তুই নিছস। উঠেছস বাইরে ভাই, ও আনিয়া দিলাইমু 1000 গু টেকা দে খরচ, যাইমু আর আইমু বাড়িত আনিয়াও তোরে দিলাইমু। আমার টেকা কই? অখন উঠিয়া কইরে কিতা হি? তুই আমার গেছে টেকা পাইতে নি? ছাত্তি যদি ব্যবহার করিলাই, তাইলে আম আমি ডাকিয়া কানেদি সা সা দুমা উড়িয়া টেকা বের বড়াইয়া দিবা, বুঝছো? হুন রে ভাই মনাইছান, আইজ তো রবিবার নানি রে ভাই। আগামী বুধবার আল্লায় যুদি বাঁচাইয়া রাখইন ভাই, মিস করতাম না, দিলাইমু। কথা দিলাম, ওয়াদা করলাম। কিতারে মতই, আইজকু রবিবার নি? অয়, অয়। ওয়াল্লা, যাওরে দুখ, যাওরে দুখ, জানে তো করো, অখন জুল খাইয়া পড়িয়া মরিছতাম, বুঝছস নি? কেনে বে? আইজকে তো রবিবার। অয়, অয়। এই আইজকে প্রতি সপ্তাত রবিবারে মন্তাজ আলী আইও বেটার বেটিরে লইয়া, বুঝছস নি? আইয়া জানে আর জারে না রে ভাই, ইতা জ্বালা, বুঝছস নি? আমি যে বাসাধারী মানুষ, বাসা দিয়া থাকি, বেটায় ইতা বুঝতেও চায় না। মন্তাজ আলী কে? তো আমার বাপ, আমার বাপ আর আমার মাইজি। বুঝছস নি? প্রতি সপ্তাত রবিবার অইয়ালে আইবা বাড়ি, আমি যে বাসাত থাকি, বাসাত আমার তো দেখিয়া দিছে আমারে আমার বউরে। বুঝছি। বুঝছস নি? অখন তো ইতা মালিকে ঝামেলা করে আনি, কছাই। এর লাগি নিজের মা বাপ সম্বন্ধে ওলা মাততে নি, পারে না, পারে না, পারে না। জানর জ্বালায় মাতরাম বে। তুই রাজমহলো যুদি থাকস, মা বাপরে রাজমহলো নিজেরে বাবাই, বুঝছস নি? অন্যায় বে, অন্যায়। হুনরায় নি তার মাত, এই হুন, ডেলডেলা মুখ আর বেলবেলা মাত নানি, রাজমহলো থাকছলে নি কুনদিন, হে? থাকছলে নি? থাকস তো বেটা কলোনির মাঝে, বুঝছস নি? বাসাধারী মানুষ কি কষ্ট আছে তুই বুঝছস? তুই বুঝছস? আচ্ছা, এ মতই, তুই আমার মা বাপর ইবা অত হুয়াক দেখাস কেনে? তুই তো আমার টেকা 1000 দিতে, হিমা তো কেনে গেলে? টেকা বার কর, চুরা। এই বেটা মনাই, হ্যাঁ? টেকা পয়সা, টেকা পয়সা তবে মুচ্ছিও রুজি করে। আর তুই কিতা কইলে? কত বড় কথা, হ্যাঁ? মা বাপরে লইয়া কত বড় কথা কইস, হ্যাঁ? হুন, তোর লগে মাততাম নায়, যাইমুগি আমি এখন। উবাইত খাড়া। খাড়াইছি। ও মাইজি, ও বাবা, বুলে তুমার ফুয়া মনাইয়ে জবান থাকি দুখান মাত মাতিলছইন, বুঝছো নি? আল্লার ওয়াস্তে মাফ করি দিও। তুমি তানর দুখান মাতর লাগি, বুঝছো নি? আমার টেকা 1000 মরি যার, বুঝছো? মাফ করি দিলাইছো নি, হ্যাঁ? ইয়া আল্লাহ। দিলাইছো? ইয়া আল্লাহ। দেও টেকা দেও। তোর মা বাপ মরি গেছইন নি বে? দূর মাখাল, দূর মাখাল, মা বাপ মরছইন না বে, অখনো জিন্দা আছইন, তার লাগি তো বাড়িত আইতা। ই জুরে কওয়ার কারণ অইছে গিয়া, তাইন তাইন অন্তনে হুনবার, দয়ার আল্লায় যে হুনরে আনিও, মাফ করি দিলাইছইন, টেকা দে। না, আমারে মাফ করি দিলাইছো তুই। দূর বেটা, টেকা দে, কাহিনী কুন জাগাত করস? এই বেটা, তোরে কইলাম না আমি বুধবারে দিমু, হ্যাঁ? বুধবার আইছে নি? পাইবে বুধবারে, যা হর, বেশি মাতিস না। ও সোনার মাই, মাই, দেখরায় নি? তলর ফুয়া বাগার উদ্দিনর তামশা দেখরায় নি? এ বেটা, এ মতই। টেকা তুই আমার গেছে পাইতে নি না আমি তোর গেছে পাইতাম? যেছা আল্লায় পাক, টাইম মতন পাইবে তো চিল্লাইস না, না করলাম। যা। এই, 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 টেকা দিয়া যাইতে নি? ও আল্লাহ, ই কুন দুনিয়াত বাস করলাম বা, হি? আমি তার বিপদ কুলাইলাম, টেকা দিলাম, ঋণ, অখন হে দেখি আর উফতা জাড়ি দে, হি? অগুরে রে দুনিয়ার নিয়ম। এই! যা। মনো রাখিস, অখন আর মুখ ব্যবহার করতাম নায়, ছাত্তি ব্যবহার করমু। টেকা 1000 ফিটিয়া রইলু ফিরসালতে। মনো রাখিলে। এ রে মনাইর মা, অউ যে ফুট করি ফুয়ারে না জানাইয়া আইলাম তার বাসাত, ফুয়া নি রাগ করলো। ই কিতা মাতো? ফুয়া আবার রাগ করতো কিতার লাগি? বুঝলাম না। না, বুঝছত না, এর বাদেও আমার গেছে কিলা কিলা একটা জিনিস লাগের না নি। কইছি অত চিন্তা করো না। কিতা চিন্তা করতাম না, কিতা মাতস তুই? হকলতাত খালি বুঝদারি দেখাইস না, না করিয়া দিলাম। কিতা বা? কিতা করবা? না, বাবা কত দূর যায়? খাইছি রে, খাইয়াও বইছি, মাইয়া তো দোয়া খাইতাম। আচ্ছা, আচ্ছা। তুমি আইছো নি? ও। এটা সিলিন্ডার শেষ অই গেছে, ওই আমি চা পুরা বানাই দিলাম না আম্মা আব্বারে। লাকড়ি একটু নাই। এটা বাদ দেও না, ফাড়িয়া আমার বার হইছিলাম। তুই এখন লেলাইস না রে। তুই লেলাইস না, তোর মায়ে লেলাই লেলাই তোর বাপ খাইলা। বুঝছো? যখন তুই লেলাইস না। বালা কথা কইলাম। দূর বেটি, মুখ বন্ধ কর। তোর মা বাবার জন্য তো কষ্ট করি বাড়িত থাকি। এখন তুই তারার লগে যদি গফ না করি, তাইলে তাইন তোর কাছে গিয়া বদনাম গাইবা। মাইজির একটু দোষ আছে, কিতা মাইজি তো আমার ও, দিলা রে বাবু, মারে অন্তাই দুইটা দিও, সেট মারি আনিয়া। অত হুয়া করছো না রে বা। দেও গো মাই, আমি বাবা দিব। মনে গো, তুমি মেহমান। ও মেহমান কইতে ওরে পুত, বুঝছস নি, বাবারে গপ মনে অইছে। বাবা তেজা, কইতাম নি? কইলা, কইলা, কইলা। ও যে আমরার ফুবর পাড়ার যে সলিমর মার কিতা যে কি কি ওগু, ওগুন্নু ভূতে ধরি লইছে। কিতা কইলে বাবা, ভূতে ধরিছে, এরে হুনো। তা ভূত বাদ বুঝছো নি, ইতা এখনো দুনিয়াত অইছে না, বুঝছো? ও হেদিন আমি আইতে সময় গাওয়ালা খালি উঠিয়া কইরা, ও মদরখানার ন যাওয়া যায় না, ভূত ওলান হলান ডর করে এই সেই। আমি রাইতে 3:30, 4টার সময় কিচ্ছু তো হয় না, আমার আর কিচ্ছু মাথায় না। হ্যাঁ, ভূত মারা গেছে। হাসাও রে ভূত, মিছা না রে ভূত, মিছা না। বেটিরে তিন চাইর বার টানিয়া লামাইতে পারি না, উপরে দি টানিয়া 10 ডজন তুলি রাখি দেয়। মাই ও অবস্থা ঠিক, মাই না, মাই। এরে রে ভূত হাসাও, বুঝছো নি? ইজাত ভূত আমার বাপর বংশেও দেখছি না, বুঝছো নি? আমারে দেও দানবর লাখান ইয়া হেক্কার হেক্কার মারে ডাইরেক্ট উপরে তুলিয়া দিও করে, বুঝছো নি? বেটির জামাই। পাইলা। বাবা, বেটি তুই মাতিস না, আমার ডর করে। বেটির জামাইরে যেমনে জোর মারতে না, নিকে মুতি দিতে জাগা, মাতে যা মারতে। ওই, ওই। ওই যার মাতিস না, আমার ডর করে। ও বা, হুনো রে বা, ইতা খানোখা ভূত পরে তোর মাত মাততে না, বুঝছো নি? ইতা আমি বিশ্বাস করি না। ওগো মাই, যেহেতু আইছো কষ্ট করি, থাকি যাও, বুঝছো নি? থাকিয়া অলে অলে আস্তে আস্তে যাইবা আমি। এ তুলো না, তুমি কিতা কও? এই, এই, ইতা কিতা লাগাইলে? মায়ের বাবা না বলতা নি, ইয়ার কি কিতা করছ ইতা? ও পুত, হ্যাঁ? ও পুত রে, আর কুন্তা নাই রে, পুত আসর করি লাইছে আমার বৌমারে। লা ইলাহা ইল্লাল্লাহ। ও, বাচ্চা, যা, শুই আমরা রে, তুই যা। বাবা, তুই যা। বাতাসা। বাবা। বাবা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। এ তুলো না, এই। এ তুলো না। বাবা, বাবা, এ রে, আমারে ছাড়ি তো আমি দৌড় মারি বাকি যাই। ও, গুলামর ফুয়া, আমরা তুই কই যাইতে হইতে? ও, বৌমার আত্মা কি দাগান করা রে, পুত রে, বিপদ সামনে রে। ও বাবা, বাবা, তোমার কিতা হইছে গো ভাই? তুমি কিতা হইছে এখন এখানে গো? এ বেটি, এ বেটি, মাতিস না। আমার একটা কল্লার দরকার। কার কল্লা নিতাম? কার কল্লা? এরে, মাইজি, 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 মাতছো না। এরে, ও বুঝাবা, কল্লার যদি বেশি দরকার হয়, জানি বাবা বয়স্ক মানুষ, টান টান হবে। গুলাম ভাই, না গো ভাই, আমার তার কোনো সাথ নেই, মাথা চাপটা নেই। না, না। আচ্ছা, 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 তুই বাচ্চাটা, তুই বাচ্চাটা সাহস করবি, সাহস করবি। গো মনাইজি, সাহস লো। এরে, আমার দাদার এক কল্লা আছে ঘরর ভিতরে, ওগু তোমারে দিলাইমু নে। ওগো, তোমারে মাই ডাকতাম না, বইন ডাকতাম না, চাচা ডাকতাম, কিতা ইয়া আজি রইছে বুঝলাম না। আমার দাদার কল্লা আছে ঘরর ভিতরে, আও, আও। দেখি, দেখি, ওখান দেও চাই, ও ভাই, ও ওখান কাটিয়া লই যাইছি, দাদার কল্লা। দেও, দেও, দেও। আও, আও, কল্লা দিও, আও, আও। বেটে যাইও না, তারা ডরাইয়া। মারো, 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 গেছি, মারো। ইয়ে, ওরে মারো। মা, ইয়ে নে উড়ি। বাবা কই গেলা গো? হ্যাঁ? ও বাবা! গুয়া মাই গো, মাই না, মাই না কেনে? মাই রে উড়া। কোনো ওখান রাখো, ওখান রাখো। আমি আইলাম, আমি আইলাম। ও তো বাইরে গেল, ও আছে। বাইরে গেছে, আর গেলা। ও আল্লাহ, আমি আইলাম। ও মাই গো, মাই। এ, মাই রে, ও বাবা, বাবা। ও ভাই, ধরিলছে, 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 ধরিলছে। এ, জুকে ধরছে, দেখছাই, দেখছাই। ও ভাই রে, জুক নাই, জুক নাই, জুক নাই। ও ভাই, ও ভাই, আস্তে বে, আস্তে বে, আস্তে বে, জিরা, জিরা। ভূতে ধরছে, ভূতে, ভূতে, ভূতে। ভূতে ধরছে? ওরে ভাই। কারে ভূতে ধরছে? ইয়া করে ভূতে ধরছে। এ রে, ওনা কালা রে বাবা, উঠিয়া যা রে বাবা। হাই, ও মেম্বার, ইয়াল্লা, ইমান ভাই, মেম্বার, ইয়াল্লা। চিল্লাইস না, কিতা অইছে অখন ক বেটা? ও ভাই, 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 ভাই। আমার বউরে রে ভাই নানি। ও ভাই, আমার বউরে ভূতে ধরিছে, ভূতে, ভূতে। ভূতে ধরিছে? অয়, অয়। হুনো, ভূতে ধরিছে। এই, ই জমানাত ভূত ফেরত আছে নি? ও বা মেম্বার, তুমার বিশ্বাস না অইতো পারে, কারণ অইছে কি, তুমার বউরে তো আর ধরছে না, ধরছে আমি মনাইর বউরে, বুঝছো নি? আমার নিজর চউখে আমি সরজমিন দেখিয়া আইছি, আমার বউ অতা করে চউখ কত বড় বড় করছে, বিঙ্গুল বলার এখান রে ভাই, আল্লাহ, তুমি দেখো তো জাগাত পেশাব করিলায় নি। অখন যাইরাম কবিরাজ আনাত রে ভাই, কবিরাজ আনাত। হাছাউ করি তোর বউরে ভূতে ধরছে, না ঢং করে বেটা ঢং? এ নিম্বর আলী, চল চাই গিয়া দেখি চাই তার বউরে ভূতে ধরছে কিনা। আউকা মেম্বার সাব। ও, যাইতায় না নি? দুনিয়াত বাঁচার ইচ্ছা নাই না নি? তাইলে মরতায়, ও যাইতায় জমর গাতো। ও বা, তুমি ইকানো গিয়া মরিয়া আমার বউর আতো, বুঝছো নি? এক সাত মারো মারি ফালাই দিবা, তে আমি বাঁচি যিমু। ভাই রে ভাই, একটা দেখি কিতা জানো নি? ওলান চউখ লাল করছে রে ভাই। বুঝা চউখর মুখা নানি আগুনর লুকার। দা লইছে রে ভাই, বুঝছো নি? লইয়া উঠিয়া কয়, "এই! ও ভাই আয়। ও ভাই আয়, চুলুল কি গ্রাইড রে ভাই রে, আমি দেখিয়া উঠিয়া গেলাম। ও ভাই, আমারে মারিস না, আমার অখনো হুরুতা অইছে না, দুইটা সব আশা ভরসা রইছে। ও ভূত ভাই, আমারে আল্লার ওয়াস্তে ছাড়িয়া দে।" তার বাদে অতা কতি বিনতি করি আমি দৌড় তুলি ফিসকি মারিয়া বার অইয়া আইছি, ইমন ভাই, আওয়ার পরে তালা মারি ও না আইলাম দৌড়িয়া। ভিতরে চিল্লার, ভিতরে চিল্লার রে ভাই। এ, কিতা কইলে? এ বেটা ঢং কত ভূতরে নানি রাইতে বিরাইতে উষ্টাইয়া মারছি। এ চল চাই রে নিম্বর আলী গিয়া দেখি আই। ও মেম্বার সাব, আপনে যাইন না কেনে? আমি বাদে আই। তুই ডরাইরে না কিতা? আমি তোর লগে নাই নি বেটা ঢং। ডরাস কিতা? চল। এরে বুঝে শুনে যাও। আউকা। দেখি আই মুখি দাঁত ভূতে ধরছে। সেত মারবো কিন্তু। সেত মারবো। আমি যাই রে শুনে, আমি কবিরাজ লই আই। কবিরাজ লই আই। ওয়াল্লা! ওয়াল্লা, তারা গেছে, আমি যাইতাম কি বা? ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। ও, তাইরে তো হনো তো তুই আইছে, তাই তো অত সকাল তো ইবাদে আবার কথা না। ইবাদে কে যাইতো? যাই, সাহস হলো, কি সাহস হলো? লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। কই গো? ও বুড়ি! মাই গো বুড়ি, লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। এরে, আমরা ফিরে আবার আসন পড়িলে, কইলা দিলে কেমনে? আমি জানলাম না গো, বাতাসা। এই বুড়ি, আইতে কে ভাই? লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন, বাতাসা। বারা। তুমি আগে যাও, আমার উপরে। ও মাই। আয়। কিতা গো মাই? কিতা অইছে তুমার? দরজা খুল। কিতা? দরজা খুলে দে। খুলতাম না। দেখি তোর বাপর ঘরর খুলিলা, কিতা অইছে খুলতাম না। এই মুরব্বি, মনো রাখিস, তোরে একবার খাইলে তোর গাল ভাঙবো আমি, তোর কমর ভাঙবো। এরে গো, খুলিয়া দিলাম। এসে তোমার কমর ফালাই দে। এমনেও তোমার এখানে আনছি গো। এই, আপনি আমার কমরে দি যাইত না। ও বেটি, ও মাই, চাইও বাবার কমরে দি আত দিও না, বুঝছো নি? ই কমর যদি ভাঙ্গে গো মাই, বুঝছো নি? কুনু এমবিবিএস এ কামে আইতা না। ওই, তে বালা বালা কইছে, আমার দরজা খুলিয়া দিলা। এই, তোর মনাই গেছে কই? ও মাই, মাই গো, আমার ফুয়া গেছে না রে। তোমার লাগি বালা বললা না, তোমার বালা করবার লাগি। আমরা লগে লাগিও না গো মাই, আমরা তোমারে ডরাই। হ্যাঁ? মোল্লায় বালা করি দিব রে আমারে। মোল্লায় বালা করি দিব। তোর ফুয়া, তোর ফুয়া, তোর ফুয়া আমারে ঘরো কেনে বন্ধ করলো? কেনে বন্ধ করলো? ও আল্লাহ রে ভাই, কুন মুসিবত তো ফালাইলে আমারে। ও বেটি, ভূত মাই, একটু তুরা সবর করো, আমার ফুয়া কোথায়? ও মনাই কই রে, বেটি আমার। চলে আরে ভূত। এই চুপ, চুপ, মুখ বন্ধ, আমার ডিস্টার্ব। চুপ, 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 চুপ। এই মাতিস না, মাতিস না। ওয়াল্লা, ও হুজুর, ও হুজুর, আমি মনাইরে বাঁচাউক্কা, আপনারে আমি লেফটন জ্বালাইয়া তুকাইরাম হুজুর, বুঝছইন নি? আমার কপালো টাটা পড়ি গেছে বা হুজুর, আমারে বাঁচাউক্কা আপনে। কিতা অইছে মনাই ভাই? ও হুজুর, আর কইরা নি, ভূতর মাত মাততে মাততে উনু আজির। ভূত নি? হয়, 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 হয়। ইতা কেমনে কিতা অইলো? হুজুর, ঘটনা অনেক লাম্বা হুজুর। আমি খুলাসা করি বাট্টে করি কইরাম, বুঝছইন নি? হেদিন আমার মা বাপ আইছইন ঢাকা দক্ষিণ থাকি আমার বাসাত। ওয়াল্লা, আওয়ার পরে অউ যে আমরার পুবর গাঁওর যে সমীরুদ্দিন, তার বউরে ধরছে ভূতে। অউ ভূতর মাত মাতরাম, আমার বউয়ে মাছ কাটের। ও হুজুরর বউ, অউ মাছ কাটার দা লইয়া আতো রইছে আমার বউ গুতায়, এর মাঝে ভূত আজির। বুঝছইন নি, আখতা দেখি আমার বউর চউখ লাল অইয়া, বুঝছইন নি, আখতা উঠিয়া গালাগালি করিয়া, বুঝছইন নি, চায় আমারে কাটিলিতো, আমার মা কাটিলিতো, বাপ কাটিলিতো, বুঝছইন নি। অখন উঠিয়া কইলাম, "ইতা কেনে করস?" অখন তো দেখা যায়, হুজুর, নানি, ডাইরেক্ট ভূত আইয়া আমার বউর ভিতরে আইয়া হামাই গেছে রে বা হুজুর, চুলুর কিকরাইল। আচ্ছা মনাই ভাই, ইতা লইয়া কুনু চিন্তা করিও না। আমার জীবনে কত ভূত উষ্টাইয়া উষ্টাইয়া মারছি বা। হায় রে বা হুজুর, ইতা কিতা মাতো? আমি আইছি নি, তুমি আমার বউরে উষ্টাইতায় করিয়া রে। তুমি তো উষ্টা মারবায় ভূতরে, কিন্তু স্পট পড়বো আমার বউর শরীলো। আমি চাইরাম কিতা জানো নি? আপনে কলুজে কলুজে নিরাই নিরাই মাতিয়া ভূত অগুতার আগলো সরাইলতা। আমার বউর যেলা শরীলো স্পট পড়ে না, আমার অত মায়ার বউ, ওয়াক করি বিয়া করছি বাপরে। আহা, মনাই মিয়া, ইতা তো ভূতর গাত পড়বো বা, তুমার বউর গাত পড়বো নি? ও আচ্ছা, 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 বুঝছি, বুঝছি। হুজুর, তুমারে পাইয়া অখন কিছু মন শান্ত অইছে। আচ্ছা হুজুর, তুমি যে উঠিয়া কইলা আমার বউরে মারলে ভূতর গাত পড়বো না নি? আচ্ছা, তে এক কাম করউক্কা, অখন আপনে যাউক্কা গি। যেলা নলা গিয়া ছুটিয়া দেউক্কা। হুজুর, তুমি ওয়াক করি প্রেম করি বিয়া করছি তাইরে, বুঝছো নি? তাইর শরীলো যাতে স্পট না পড়ে। অখন উরুতার মা অইছে না, বুঝরা নি? মনাই মিয়া, ই কিতা কও? আমি যাইতাম কেনে? তুমি আমার লগে আও, ডরাইও না, আমি তো আছি বা। না হুজুর, ডরাইরাম না, কইয়ার না নি, অউ পুবর গাঁওত না নি, অউ যে আজমল চাচা আছইন নি, তান তানর ঘর তনে ফাটি খান্তা লইয়া আইরাম, আপনে যাউক্কা। ফাটি উটি লাগতো নায়, আও, এক লগে যাইমু, আও। হুজুর, বাবা, আমি যাইতে অইবো না? হয়, হয়। তে আমারে ফু দিয়া আগে শরীর খান্তা বন্ধ করি দিও। ভালা করি ফু দেও। Bye, bye, bye. Bye, bye, bye. আও! হুজুর, ফরি, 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 ফরি যাউক্কা, তাইলে বেরিয়ে যাইবো। লা ইলাহা ইল্লাল্লাহ, সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। এই বুড়া, এই বুড়া, দরজা খুল, দরজা খুল, এই সামনে কি? মাই গো, আমার বুঝবুদ্ধি নাই, মনে করো বাবা পড়ি গেছি। বাবা নাই। আমি নাই, আমি নাই, গেছে কি, গেছে কি? এই গো, আমরা কোলে কোলে ভাগি যাই। তোর মাইরে নোরার ফুড়ি, আমার ফুয়া ফালাইয়া যাইতাম কই? এরে, মনে হয় কবিরাজর আত গেছে। এই বুড়া বুড়ি, এই বুড়া বুড়ি, দরজা খুল। টপ মারি কইছি, দরজা খুল। ও মাই গো, ও বাচ্চা, অন্য তো সাইকেল এখান আছিল, ভূতে নিল কি নি? ওরে বাবা, মনাইর কথা কইয়া ওর ফুয়া আগে লইয়া গেল, ওই আগে দেখো, বউয়ে কিতা করে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ও মাই, তুমার বাবানি বন্ধ করো। মুরব্বি, হ্যাঁ? আপনারা তো চিনলাম না। আমরারে চিনছো না নি? আসলে আমরা কে? ওই, ওই, আমি মনাইর বাপ, বুঝছো নি? আমি মনাইর বাপ। আপনে কে? আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। আমি ও ওয়ার্ডের মেম্বার। সালাম করে, সালাম করে আল্লাহ। আচ্ছা, শুনলাম কারে বুলে ভূতে ধরছে। এই ঘটনা সত্য, একটু আজব। কিওর ভূত? কারে ভূতে ধরছে? বাবা, ধর, তারপরে এবার করিয়া দিমু নে। ও বাবা। তুই কে কইছিলে বা, তুই মারতে গিয়া? ইয়াল্লা, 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 মারিলিছে গো, মারিলিছে, মারিলিছে, ও বাবা রে, জাগো, আর গো, মারিছে। ও বাবা, ভূত অকল, তুমরা কিতার লাগি মাতো যাও রে বাবা, আমার মনাই বারইয়া গেছে রে বাবা, হরো ভাই, হরো, ইয়াল্লা, ইয়াল্লা। আমি দরজা ভাঙমু। দরজা ভাঙমু। না, না। ও, ও, আর তুমি যাইও না রে, ভূত আমরারে দিয়া কই যাইতা। চাচা, আমি গিয়া কবিরাজ লইয়া আই। বাবা, তুমার বাবা ধরো। বাবা, বাবা, বাবা। ও বাবা রে, কিন্তু বড় জিন্নাতে ধরিলিছে। আচ্ছা, আচ্ছা, আমার কথা হুনুক্কা। আমি কেন কবিরাজ লইয়া বাবা রে, বুঝলি, আমারে তুই আর আইও না, আমার মনাই গেছে গি। ও বাবা, মুরব্বি, চাচা, আমার কথা হুনো। আমি ভূতর লগে মাতছি নি, আগে দেখি তাই কিতা চায়। মাতছি নি? ওই, ওই। কে বাতাও রে, ভূত বাতাও, মাতো আমার লগে কিতা চাও, আমার খুশি দিদি একটা চাও দিলে, এমনি ডিগরা ওটা দিলে, ভাই। ওগো, এরে, তুমি কোনাতে আইছো? আমি কই থাকি আইছি, তোরে কইতাম কেনে? তুই কিগু? ও বেটি মাই, তাইরে লাগে ও এলাকার মেম্বার রাখো ভাই, সুন্দর করি মাতো। ওই মাতো। এরে, তে মেম্বার সেম্বার বুঝতো না। ওগো, এরে হুনো, তুমি কিতা চাও, কও চাই আমরারে। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা। ও মুতাফা, তুমি কিতা চাও, কও। কও রে গো, কও। আমি খালি মনাইর কল্লা চাই। সর্দারে কইছে মনাইর কল্লা লইয়া যাইতাম। হ্যাঁ? ও মেম্বার, তোমারটা দিলাও রে বাবু। দূর বিদিশা, দূর বিদিশা। তোমার আমার কল্লা দিতাম না, তোমার মুখটা দিলাম। বাবা, দেশা তোরটা দিলাও রে গো বাবা। আমি পারতাম না। কিন্তু তোমার ফুয়ার কল্লা দেওয়া লাগবো মনাইরটা। আল্লাহ রে ভাই, কোন বিপদ? ও তো কল্লা ছাড়া অইতো নায় নি। আর কিচ্ছু দিলাই, গরুর কল্লা। ওই, ওই। আমি আর কেউর কল্লা চাই না, আমি খালি মনাইর কল্লা চাই। তুমরার লগে আর লাগতাম নায়, মনাইরে একটা দিলাও। আশা করি তো আমরার লগে লাগতা নায়। না। এই যে হুনো, তুমি কও, মনাইর কল্লা কিতা লাগি চাও? হে গরিব মানুষ, তার কল্লা তুমি কিতা খায়? লা ইলাহা ইল্লা, হুজুর, পড়উক্কা, পড়উক্কা। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। হুজুর, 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 হুজুর। কিতা অইছে নিম্বর ভাই, কিতা অইছে? ও হুজুর, আর কইরা নি, মনাইর বউরে দেখাত গেছলাম, জানালার ভিতরে তাই আর বারা আমি। চম্বো লাগানি টান মারি নি আমার অনো ধরছে ভাই। ও হুজুর, পড়উক্কা, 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 পড়উক্কা। উবাও, উবাও। যাও রে দুখ, যাও রে দুখ, যাও রে দুখ, আল্লাহ। বিজাগড়ার বাচ্চা এখানে যে গাঁও থাকি ভূতিগুলা নিয়া আমার বাড়িত ভিতরে হারাইলো ভাই। খেগিয়ে, খেগিয়ে লইয়া আইছে? ও তো আমার মার বাপ যে আইছলা। এদিন তো ঘটনা ঘটা ঘটছে। ওই যে আমার মা বাবার লগে ওই যে আইছে, আইয়া আমার বউরে আসর করছে। হুজুর, পড়উক্কা তে, পড়উক্কা, পড়উক্কা, পড়উক্কা। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। আমার ফুদুক্কা, আমার ফুদুক্কা। খালি আমি নায় রে ভাই, তোর মা বাপ মেম্বার সহ আটকাইয়া রাখিছে। মাই, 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 হুজুর, হুজুর, কি ঘটনা ঘটের আমার ঘরো? হে, আমি মনাই বাড়িত যাইতাম না, দরকার লাগলে ওখানে মরিছি, বাড়িত যাইতাম না। আচ্ছা, দেখি স্যার, ডরাইও না, আমি তো আছি। ইতা কত ভূত জীবনে ইয়ে করছি, সারাইছি। দেখো না, দাড়ি পাকি গেছে, ওই, ভূত সারাইতে সারাইতে। দাড়ি তো দেখরাম রে হুজুর, তো লম্বা মাত না, তুমি দুদিন তোমার বাপর ঘরো ইয়া থাকো, আর ভূত পরে যদি সারাইয়া থাকো, তাইলে একলা একলা গিয়া দেখি তা সারাইলা তোমার বাপর ঘরো অইলে, তুমি দিলে আমি অনো বনো থাকবো, আমি বাড়িত যাইতাম না। তুমি থাকো না, আমার লগে যাইবা, তুমি ডরাও কিতার লাগি? না, না, হুজুর, আমি বাড়িত যাইতাম না। তোমার বাপর ঘরো অইলে, অইলে তুমি কিয়া কইলাম সারাইয়া আইতে, আমি অনো আছি। তোমরা যা তা করো রে, শুনো অকল। আমি নাই, আমি যাইয়ার গিয়া। এ, তলর উপরে বাগারে দিন, ভাই। শুনি যাও ভাই, আস্তে আস্তে। কও। কইতাম না নি? তুই কেন খাড়াইলি ওখানে? গুলামর ফুয়া। গুলামর ফুয়া, কি লাফা লাফা ভাত ভাতের আরো ডর দেখা। আচ্ছা, ইটা বাদ দাও। আও। আও। ও, গাইল দিলাই, বেজার অইবা নি? বেজার। দিলাও, দিলাও, দিলাও। এ গুলামর ফুয়া, বিচাংরা করো, বিচাংরা, অনো নু কইলে। তুই ইটা বহুত উষ্টাইয়া উপরে তখন লড়াই তো, তোর বাপর ঘরো অইলে একলা গিয়া ছুটাইয়া আইতে পারবে। তে এখন কেনে আমারে টানো যাও, তোর পাও কাটা ধরি দিবা ভাই। আমারে দিও না, আমি বইলা বুঝি না ভাই, তুমি যাও। তুমি যাও, আমার ডর করে। আচ্ছা, তুমি চিন্তা করিও না, অনো বও, অনো বও, অনো বও, জুইকিয়া বও। হুজুর, বইছি রে বা, তুমি যাও কি রে বা, যাও কি রে বা, হুজুর, যাও কি, আমার ডর। আমি আইরাম ভূত সারাইয়া, চিন্তা করিও না। চিন্তা করতাম না। ও হুজুর, ও ভাই রে, তাইরে বুয়ে গুজে বারে দিয়ে কু ভূত দিও, নাইলে আমার ভাই আতর করি লিবো, আমি নু অনো কোনো। লা ইলাহা ইল্লাল্লাহ। বাস, বাস। ইগে তো কথা উল্টা পাল্টা মাতে বা। আমি যাই কিন্তু কবিরাজ লইয়া আইবো, বুঝছো? না বাবা, নু আমারে ফালাইয়া যাইও না রে পুত, আমি বড় মুসিবতো। ইয়া আল্লাহ, আমি তো বড় মুসিবতো আইয়া পড়ছি রে বাবা। আচ্ছা, মেম্বারর কাম নি বুঝছা না, দেখো চাই। ইটা তো মেম্বারর কাম না, ইটা কবিরাজর কাম, কবিরাজ লইয়া আইবো। ও বাবা রে, ইলাখান মুটা বেটা, তাইলে তো আমি সাহস। এ গো, আমরা যাই কি করে, তার কবিরাজ টবিরাজ আনিয়া তার বউ বালা করবো রে। দূর রে, বিচারর কুড়ি, আমার ফুয়া তুই তাই যাই, মুখি ইটা কিতার মাত মাতো, চলো না। আমি লুচি খাই দিব। ওই, ভূত কারে কস? আমি তো দেও, উল্কা দেও। থাকি ঝুমকা পাহাড়, মনাইরে ধরিয়া দিমু সার। ও চাচি, কইরা যে যাইতায় কি? হুনরায় নি? ইলা একলা তুই যাইবায় কিলা? কিতা করতাম? ইয়াল্লা, হুজুর, হুজুর। দেখি না, কিতা অইছে? আসসালামু আলাইকুম। ও মাই গো মাই, কি সুন্দর হুজুর। আমার তো খুব ভালা লাগছে। এই বেরো, ইটা কিতা মাতস? দেখিস না, দোকান খুলো যাই। কুল, কুল। আয়, আয়, ভিতরে আয়। আয়, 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 আয়। ও বা কবিরাজ ভাই, দরজা না খুললে কিতা চিকিৎসা করা যাইতো নায় নি? না, রুগীরে সামনে আনা লাগবো। ইটা কত ভূত, আমি ভূতলো পড়ছি, ডরাইবা না। সামনে আনাও লাগবো নি? তে তুমি তদবির করো, আমি যাই। চাচা, কবিরাজ আছইন, কুনু ডর নাই। ও, যাইও না রে বা। আমি গিয়া দেখিয়া আইবা, আমি দেখিয়া আই, তাইন আছইন। তে আপনে সামনে আনি লউক্কা, যাই গি। চাচি, দাসান, দাসান, পিলিয়া আনুকে বারা আনুকে যাও। আমার ভালো রে বা। না গো, আমি ফুদিরাম, যাও তুমি। না, ফুদো। যাও। কিতা লাগাইছস রে মোল্লা? এই, সুন্দর করি মাত। আমার জীবনে আমি বহুত ভূত আছাড়িয়া মারছি। ও বেটা, মোল্লা বেটা, বেশি ফাল মারিও না রে পুত, নাইলে আছাড়িয়া মারিলি। ডরাইবা না, ডরাইবা না। আমি মনাই ছাড়া কেউর ক্ষতি করতাম না। আচ্ছা, কউক্কা হুজুর, কিতা কইতা? তে হুন, তুই কিতার লাগি আইছস? আর কিতা চাস? আগে তুলনার জামাইরে আন, তার বাদে সবটা কইমু। চাচা, মনাই কইবা? আমার ঘরে আনায় না রে বাবা, তাইলে জানে মারি লইবো। মনাই তুই রাস্তাত বা। তুমি লইয়া যাও, চাচা, তুমি লইয়া যাও, যাও। যাও, যাও, যাও। এই, এই। যাও বা তুমি। لا إله إلا أنت سبحانك. بسم الله الرحمن الرحيم. ইয়া আল্লাহ। ও বাবু, তুই কুন পাপ করছলা রে বা? আর আমার বউগুতার লগে কিতা লাগাইয়া দিলায়? ইয়া আল্লাহ, মুল্লা বেটা ছুটাইতো পারে না, মুল্লারে ফিটে। আমি বাড়িত যাউরা নায়, বাড়িত যাউরা নায় আমি। ও মা! খারাপি, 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 খারাপি। ও ভাই, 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 ভাই। মেম্বার বে, এই, ঘটনা কিতা কও চাই আমারে? হ্যাঁ? ও মনাই। জি। সাহস বুকুত রাখো। সাহস অইলো কি? ওই মন ভাই। আমার মাই, বাপ, ঘরআলা সব জিন্দা আছইন নি? না, সবরে মারিলছে? করে ভাই, আমি মনে হয় মুতিচ্ছি। সব জিন্দা আছইন রে ভাই, কিন্তু তোর তো রে ভাই কল্লা কাটিলিবো। তাই কইছে তোর খালি কল্লা চাই রে ভাই, আর কিচ্ছু নায়। ও ভাই, ও কিতা উঠাইলা রে বা, ভাই রে বা, ভাই, কিতা উঠাইলা? এ বা, শান্ত রে বা, ও ভাই। শান্ত, ঠিক অই যিবো। ইবুল ভাই। ঠিক অই যিবো, মুল্লা গেছে তো ঠিক অই যিবো। আচ্ছা, আচ্ছা, আচ্ছা। কইছে রে তাই আমার কল্লা কাটিয়া দিবো কি? কইছে আর কিচ্ছু চায় না, খালি তোর কল্লাটা চায় রে ভাই, এখন আমি কিতা করি? ওয়াল্লা। ও ভাই, আমারে ধরো। ওয়াল্লা। আমি মনাইরে অত কমাইয়া দিলাই নি। অত কমাইয়া দিলাই নি। ও ভাই, আর কিতা করের? তুই কান্দিস না বে, কান্দিস না, সবটা ঠিক অই যিবো। ও ভাই, আমার কিতা ঠিক অই যিবো, আমরা আছি তো। কিতা করের রে ভাই? ইয়াল্লা। ওয়াল্লা। এ বেটার ঢং এখনো মারছে না তো। ও, মারছে না রে। তুই যেলা কান্দে লাগে তোর কল্লা কাটি নিছে। ওই, ও কাটছে না এখনো। অখন ঘটনা অইলো কি, ইগু লাগলো কিলা? ও, আমি জানি না রে ভাই, আমার ঢং করে। আমার তো লাগের রে মনাই, তোর গেছ থাকি গিয়া লাগছে। ওই বল ভাই, ওই যে ঘর দুয়ারে যে আত দেও সাইড। ইয়া। আগিছি, আগিছি। ইয়াল্লা, অত ফেরত, ছি। ওই বল ভাই, ওই বল ভাই, আমার আম্মা আব্বা জিন্দা আছইন নি, না মারিলছে, কুরা ভাই। এ বেটা ঢং পাগল অইস না, কইলাম তারা জিন্দা আছইন বে। মিয়া সাবে নানি তদবির করের বেটা ঢং, কান্দিস না। বুঝছো নি ভাই, বুঝছো নি? ও মনাই, ওয়াল্লা! ও মনাই! ইয়াল্লা, চাচা, তুই যাইতে রে পুত, ও পুত, ও পুত, তোর কিতা অইছে রে? তোরে আছর করলো নি? বেটিয়ে কইছে তুই যাইতে রে পুত রে। যা, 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 ডাক্তার গেছে। ভাই, ভাই, তাইরে কও যাইতো কি? আমার কাটতো না, তাইরে কও যাইতো কি? ও পুত। ও তুলো না, তোর বাবা ধরি যাগি, ও তুলো না। তোর বাপ বে, বাপ। মন্তাজ চা। ও পুত, বেটিয়ে কইছে তুই যাইতে রে। ইয়াল্লা, চাচা, তোমারে মারতে দিনি বা। আরে পুত, বেটিয়ে যে আমজল লইছে রে। ও মা। তাই বুলে কইছে। আমার বুলে কল্লা লইয়া যাইবো। আমার বুলে কল্লা লইয়া যাইবো। আমারও তো। ওয়াল্লা। ও মনাই। ওয়াল্লা। ও মনাই। ওয়াল্লা। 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 এবার আবার শান্ত, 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 শান্ত। ও পুত, ও মনাই, মুল্লায় কইছে নানি তুমারে লইয়া যাইতাম, বেটিরে নানি বারা আনিয়া বুয়াইছে, একটু বালা আছে রে পুত। ওই, ওই, ও বাবা। বাড়িত লইয়া গিয়া আমার কল্লাটা দিলাইতা নানি। এগুলা বড় আমি জাগড়া করো, আমি জাগড়া। তুমরারে কে গিয়া কইছে আমার বাড়ি যাইতে, গাঁওত থাকি বলা, এগু লইয়া আইলা দেউ, দানব না শয়তান। আর দিয়াছে আমার বউর গাড়ো দিলা এখন। ইটা উঠে কই, আমার বুলে কল্লা লইয়া যাইতো গি রে বাবা, এখন আমি কিতা এ মনাই, হুন রে ভাই। তুমরার বিষয় তুমরা বুঝো, আমি যাই। ও ভাই, তুমার বাবা ধরছে না ভাই, তুমি যাইও না। আমারও কল্লা কাটাইতে না কিতা? ও ভাই, ও ভাই, ও ভাই, তুমার ভাই রে বা, আমি বিয়া শাদি করছি না, আমার বিয়া শাদি করতাম রে বা। ও ভাই রে, আমার হালি এগু আছে তুমার কাছে দিলে বিয়া শুনা ভাই, লোক কান্তার থাকো। তোর হালি? ওই। আমি বিয়া করমু? তোর বউর গেছে বড় জিন, আর তোর বউর আচ্ছা, আচ্ছা, ও ভাই, যেছা করি বিয়া করবা রে, ও ভাই, চিন্তা করি আমি। আরে ভালো করে। গুলামর ঘর। ও ভাই, এবারে ধরো। ও ভাই, এবারে ধরো। এ মনাই, আমার কথা কন হুন, আমার কথা বুঝবে? আরে, ও ভাই। আমার ইউনিয়নর কাম আছে বে, আমি ইউনিয়নর কাম শেষ করি আইরাম তোমরার বাড়ি। সুনা ভাই রে, বাবা, মায়া দিয়ে লাগে ছয়টা বাড়াইয়া দিব। আমারে আনি লইয়া যাও যে, বাবু, যাবে রে, হুনো, হুনো। ইয়াল্লা, আমি কোন মুসিবতো পড়লাম বা? আমারে যদি মারিলা, এটা দিয়ে কল্লা যদি লইয়াও যায়, কি তুমি গাঁও দেশর মানুষ আছো, আমারে মাটি দিবা রে বাবা। এ বেটা ঢং, আমরা আছি তো, তোর কল্লা নিব কিলা? সুনা ভাই, লগে থাকো, সাহস থাকবো। আমি ইউনিয়নো যাইতাম না, আমি ইউনিয়নো আমিও যাইবার কাম। তোর বেটা লগে থাক, তোর বেটা চিল্লাইস না, লগে থাক। ও মেম্বার বেটা, আইও রে বাবু, তুমি তাই বৌমা আমার সুস্থ আছো, গোলাপর ফুয়া চিল্লাইস না, আইও। এ বিজাংরার বাবা, তোমার ফুয়া তোমার দূরে লইয়া যার কিবা। আইও রে পুত, আইও। ভাই, আইও রে বাবা, এই লোক কত দূরে বাবা, তুই চিল্লাইস না, আইও, গোলাপর ভাই। ইয়ে রে, গোলামর ফুয়া, পরে তেরাই দিমু। তোর বাপ বে, তোর বাপ বে। ও আমার আব্বা নি? আমার আব্বা। আল্লাহ। কান্দিস না রে বা, কান্দিস না। ওই বল ভাই, ওই বল ভাই রে। আইরাম তো লগে, আইরাম তো। ওই গোলামর ফুয়া, তিনবার এখলাস, কুলফু-আল্লাহ সূরা পড়ো। ও আল্লাহ, ও আল্লাহ। ও কিতা করতো আল্লাহ? হুনতে, আমার কথা হুনতে। মোল্লা মারিলা, মারার কিছু না, ফাঁসি দিব, বুঝছো কিয়া? শুনে যাবে। ও মা, ও মাই, ও বইন, মেসাব কুনতা ছাড়ি দেও না কেনে? ও বইন, মেসাব কুনতা ছাড়ি দেও না তো। এ রে, ও আপা, মেসাবরে ছাড়ো, মেসাব মারিও না। লা হাওলা ওয়ালা কুওয়াতা। আরে বেটা, মরি গেছে, যাও হুজুর। হুজুর। এই, আমারে কেউ ডিস্টার্ব করবা না, নাইলে সবটিরে মারিলিমু আমি। জানে তো কোন, না, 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 না। ওগো, মাই না, বই, বই, বই। আমারে দরকার লাগলে তুমি মারিলাও, কিন্তু আমার মারে মারিও না, বইন তো নাই, আমার বাবারে মারিও না, ও মেম্বাররে মারিও না, মোল্লা বেটারে আনছি, তারে মারিও না। আমার সামানকে চাও, ওগো, ও তোমার সব, ওই বাসা। মেলাইয়ে হইতো না, মেলাইয়ে হইতো না, আমার মারিলে তুই মারিলে, এরে, এরে, মুক্তি দে। দেখো, আমি যা চাই তা দিবে নি? এ মনাই, ইগে তো তোর কল্লা ছাড়া আর কিচ্ছু চায় না রে। ও মাইনা মনে রে, আমার জান বাদে তুই যা চাস, সবটা লইয়া যাগি, সবটা লইয়া যাগি। এ বেটা, তোর কল্লা চায় না। ও কল্লা, কল্লা, কল্লা। এ রে, এই হুন আমার কল্লা নাকি? তারপরে এরারে মুক্তি দে, বুঝছস? তুই যাগি আমার কল্লা লইয়া। যদি না আমার কল্লা তোর যদি মন করে না, তাইলে মেম্বার কল্লা লইয়া যা। এ বেটা, আমার কল্লা কিতা লাগে? তোর কল্লা। দূর মিয়া, কথার বার্তা কইলাম, তুমিও সেলর গুড়া, আমরা কিছু বুঝো না। আইজ থাকি তোর মা বাপ অনো থাকবা। হ্যাঁ? কিতা? ওই, ওই, বেলবেলা মুখা, টেলটেলা মাত আইছে না, ও থাকবা। আমার বাড়ি ঘর ভালা, বাড়ি কোনো থাকবা তাই যাই। এ বেটা, ও রাজি, রাজি। হ্যাঁ? ও রাজি। রাজি, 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 রাজি। তুই তারার যত্ন করবে ঠিক মতো। ও, সোনার আল্লাহ, তুই কুই বুয়া আগে ধরলো বা। আমি কিনা যত্ন করমু? আমার বউ এগু বেমারি, হ্যাঁ? ও রাজি হয়ে গেলে কি মানে? ও রাজি, রাজি। কিতা রে বাবা? ও বে। ওই রাজি, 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 সবটা রাজি, সবটা রাজি, রাজি আমি। তুই তারারে কোনো গালাগালি করতে পারতে না। দূর হবে, তুই তো মতো নাই মাত্রা। না, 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 গালাগালি করতো না, ওখানে কইলাম কি? মুখ আছে তো গালা, গাইল ফুস দিন বাড়ি যায়। ওই, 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 রাজি গো, রাজি, রাজি, রাজি। হুজুর, হুজুর, ফু দেও। তুমি যাইবায় গি নি ফুদিলে? যাইতাম গি, যাইতাম গি, ফু দেও। যাইবায় গি নি? ফু দেও। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির রহিম। ওই মা, আর বৌদি কি পড়ি গেল? এ তুল খাইছে, তুল খাইছে। এ তুল। তুল, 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 ভাই। এ তুল না। হ্যাঁ? কি হইছে? এলাম আব্বা। কি হুজুরে না? ও, আপনি সুস্থ আছেন নি? তুমি সুস্থ নি? আপনি আউক্কা আমার লগে। তাবিজ দুইটা লইয়া আইবা, আইয়া লইলে আরো পুরা সুস্থ হয়ে যাবে। আচ্ছা, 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 আচ্ছা। আব্বা। ওগো, কি আর কি? মনে থাক, আমি আইলাম। আয় রে ভাই, জলদি আয়। ও বেটি, ও বৌমা, তুমি পুরা সুস্থ আছো নি গো মা? বৌমা, কত কষ্ট করি বাবায় তোমারে ঠিক করছে, তুমি পুরা সুস্থ নি? আমি তো সুস্থ আছি, আম্মা। সুস্থ আছো? অত বেলা কিতা করলায়? বুঝলাম না গো মাই, তুমি বুঝছো নি? ও বৌমা, তোমারে গো মাই নানি দেবে ধরি লাইছি। না আব্বা, আমার লগে দেও লাগছে না, আপনার ফুয়ার লগে দেও আছিল, ও দেও বিদায় করলাম। ইতা কিতা মাতো বেটি? আমি তো কুন্তা বুঝলাম না রে মাই। আমিও তো আগা করি কুন্তাও বুঝলাম না গো বাতেশা। ও বৌমা, কিতা অইছে কও চাইন বাবারে? আব্বা, আমরার বিয়া বাদে তাইন আমারে লইয়া অখানো থাকইন। কততা করছি, কত কাইজ্জা করছি, আপনারা অনো আইতা করি। তাইন মানছইন না। বাড়িত আপনারা কিতা খাইন, কিতা করইন, কিচ্ছু খবর রাখতাম পারি না। ইতা কিতা কও বেটি বৌমা? জি অয় আব্বা, আপনারার ভূতর গপ হুনিয়া আমার শয়তানি মাথাত আইলো, আর আল্লায় দিলে সাকসেস অই গেলাম। ও মাই, আমরারে তুমি গালাত আনতা করি ও অততা করলায় নি গো মাই? আম্মা, আমার তো মা বাপ নাই, আপনারারে পাইয়াও পাইছি না, তাইন কান্দা বিটতে দিলা না। আর রাখতা নি দূরই, মারতে মারতেও ভূত হাজির। বৌমা, ওই সোনার মাই গো। মাই গো, যে ডর আমার ফুয়ায় ডরাইছে, অখন আর আমরারে বাড়িত যাইতেও দের না। আব্বা, আর বাদ দেউক্কা। নাইলে মারতে মারতে তাইন হাজির অইযিবা।